냉장고를 부탁해. 급식 대가 이미영 셰프님의 낙지 김치찜 찜찜찜찜찜. 시작. 냄비에 물 500ml, 멸치 6마리, 다시마 한 조각, 김치 3분의 1 포기. 뚜껑 닫고 10분 끓여줄게요. 멸치 다시마 건져주고 맛술 2스푼, 고춧가루 2스푼, 다진 마늘 1스푼, 설탕 2스푼, 낙지 600g, 참치액 1스푼, 매운 홍고추 2개, 대파 반대 넣고 20분 끓여주면 힘도 나고 식욕도 돋는 낙지 김치 찜찜찜찜찜이야 완성. 우에키나 오늘도 수고했대. 쉽고 빠른 레시피 끝.